সালিশ দিবো। সবরে জমাইয়া আমার পুরা বিচার লাগবো। দুই দিন মাঝে মাঝে আপনারা খালি দোষারোপ করইন। কিতা মামু? বড়ি বেড়ায়নি? শুটিং করিয়া। তো ভিউয়ার্স, আমরার মামুর ঘুম অউ ভাঙ্গিছে মাত্র আরে। তো তাইন অখন আমরারে কইবা তাইন ঘুমাইয়া স্বপ্নে কিতা দেখলা। আমি সঠিক স্বপ্ন দেখছি। রাইতকুর স্বপ্ন দেখলে তো অইলো গি বাস্তব না, দিনকুর স্বপ্ন তো বুঝি তা কিতা স্বপ্ন। আমরা তো দেখি আর শুটিং করি করি, নাটক করি করি, করি করি আমরা বাক্কা উপরে দি গেছি গিয়া। স্বপ্ন বহুত বড়। বুঝছো না? আর তো উপরে দি উঠি গেছি গিয়া মোটামুটি। আর আপনারা যদি সাহায্য সহযোগিতা যদি করইন, তে মোটামুটি আমরার স্বপ্ন সাকসেস অই যিবো ইনশাল্লাহ। অউখানউ স্বপ্ন, আর কুনু স্বপ্ন নাই। শুটিংও গিয়া চিন্তা করা, মানে ঘুম আওয়া, অউ অটাউ স্বপ্ন, আর কুনু স্বপ্ন নাই। আদর দারে কইয়ার, আমরার মামুয়ে তো খাব কইলিছইন, কিতা খাবে দেখলা। তো অখন খাবর তাবির তুমি করো। খাব মামুয়ে খুব ভালা দেখছইন। খাবর ফল আমি কইয়ার। এই ফল খুব মিঠা অইবো, কিন্তু থুড়া কটা ধৈর্য ধরা লাগবো। বুঝছো নি? এমনেও দেখবা আপনারা। আর মামুয়ে যেখান কইছে। আসসালামু আলাইকুম ভিউয়ার্স, আমরার মামুয়ে স্বপ্ন দেখছইন, এর মাঝখানো বউত সময় গেছে গিয়া, বউত সিনও আমরা আগুয়াইলিছি। আর এখন আমরার সবে খানি চলের, কাঁচা বাদাম খানি চলের। আপনারা দেখতরা, অউ আমরার director dress change কররা। তে আমি এখন ডাইরেক্টর সাবরে অনুরোধ করিয়ার আজকুর নাটকর বিষয়ে যে কুনু একটা ক্লু দেউক্কা আমরার ভিউয়ার্স অকলরে, যারা তাইন তাইন বুঝতা পারইন ব্লগ দেখিয়া। আজকুর নাটকর তিনটা পার্ট আছে, তিনটা কাহানি আছে, বুঝছইন না নি? নাটকটা খুব ভালা লাগবো। বহুত দিন থাকি আমরা সামাজিক নাটক বানাইয়ার না, একটু মস্তি হাসি খুশি দিয়া বানাইছি বিগত দিনর কয়েকটা নাটক। আর ওটাত পাইবা আপনারা সোশিয়াল মেসেজ। নাটকটা আপনাইনতর খুব বেশি ভালা লাগবো, নাটকটা দেখার অনুরোধ রইলো। আর অনুরোধ রইলো ওটাত আপনারা আপনাইনতর আইডি গুলাত আমরার নাটকগুলা শেয়ার করবা। আজকে আমরা ফারুক ভাইর বাড়ির শুটিংও আইছি। সকাল থাকি মেহমানদারি কররা, কয়েকবার চা খাইয়া আসছি। আবার আইয়া কইলা চা খাইতা না। আমি কইলাম চা আনাত গিয়া যদি একটা আরো মানে গোড়ালি কুদানি খাই। আমি কইলাম খাম না ইয়ার বাদে। না, আসলে গোড়ালিও ভালা। বারবার আমরারে মানে যেটা লাগে পানি আর কি দিয়ে সব জিনিস কন্টিনিউ পাইয়া যাইয়ার। বহুত উদার মনর মানুষ, বহুত হেফাজত যেহেতু তার শুক্রিয়া জানাইয়ার আমরা। আর আমরার নাটক আপনে দেখইন, কিলা লাগে আপনার গেছে? বহুত সুন্দর লাগে। আপনারা যেটা কররা অভিনয় বা যেটা আছে, খুব সুন্দর লাগে। জি, আলহামদুলিল্লাহ। মুহিত ভাইয়ে মুড়ি খাইতরা, মুড়ি খাইয়া খাইয়া আমরার ভিউয়ার্সর লগে থুড়া গফ করছইন আপনে। অউ খাইয়ার মুড়ি, আমি মেম্বারে করতে চাই খালি চুরি। তুমি নাটকর সিন বুঝাইলায় এক ব্লগ কলানি। আচ্ছা, ঠিক আছে। বাকি বাজু নাটক দেখলে বুঝাইবা। বুঝবায়। আচ্ছা। আর আমরার ইফজালর মন থুড়া বেজার বুঝা যায়, কিতা অইছে? বাজার থাকি আঙ্গুর উঙ্গুর, আপেল, এর বাদে কিতা, আলোয়ার ইতা লিয়া খাইলে তো মন ফুর্তিত থাকলো অনে। First of thank you Dilwar ভাই, আমি অলওয়েজ হ্যাপি থাকি, সব সময় হ্যাপি থাকি, এনজয় করতে লাগবো। এনজয় যদি করো না, তে তো কিচ্ছু করলায় না। ওটার লাগি আমার মুড কুনু সময় অফ থাকে না, সব সময় অন থাকে। এনজয় করতে খুব ভালা লাগছে। আজকে ব্লগিং ইটা দিলওয়ার ভাই স্টার্ট করছে, তো আমরার লগে বিস্কুটও অই দেখো, সব একলা বইয়া বইয়া খাইছইন দিলওয়ার ভাইয়ে। রেকর্ড আছে, মুড়ি চুরি সব পুরা ঢুঙ্গা অই দেখো। এলা মুড়ি, ইফজালে কইছে মুড়ির লগে চুরি, তো মুড়ি থাকলে চুরি থাকবো নিশ্চয়। মেম্বারেও কইছইন জানি মুড়ি খাইয়া চুরি করতা। ব্যাপার অইছে, অউ সব দেখরানি বিস্কুট, সব দিলওয়ার ভাইয়ে খাইছইন। যদি না আপনারার বিশ্বাস অয় না, আপনারা ওটা বিস্কুট লইয়া তানর লগে মোকাবিলা করাত আইবা। আওয়ার পরে আপনারা বুঝবা যেন আমার কথাটা ক্ষমতা নাই। সত্যি না মিথ্যা। কিচ্ছু খাবার লাগার বাদে অউ দেখো সারা খালি করছে। কে? আপনারা কে খালি করছে? আমার দেখছো নি, ওই দিলওয়ারে। কে? নাম কও। দিলওয়ারে, দিলওয়ারে। জোরে কও। পুরা খাইবো। ঠিক আছে, ধন্যবাদ। আর বিশেষ করি অইলো আপনারা যেভাবে আমরারে সাপোর্ট কররা, শেয়ার কররা, হ্যাঁ, ওলা শেয়ার করবা, যাতে আমরা এই আগেদি যাইতে পারি। দোয়া রাখবা আমরার লগে। আমরা কাজ করতে পেটর ভুকে, খালি ফুকনা মুড়ি খাই, আর ভিতরে ভুকা। তো আজকে আমরা শুটিং শেষ, আসরর বাক্কা বাদ অই গেছে, মানে মাগরিবর আর বেশ সময় নাই, আধা ঘন্টা বাকি আছে। আজকুর লাগি অনো শুটিং শেষ। আর বাকি মাত বর্তমানে আমি ড্রাইভিংও, একবারে স্লো চালাইয়ার, কিন্তু ড্রাইভিং করি করিয়া আপনাইনতর লগে মাতিয়ার। আর বাকি মাত আমরার রিয়াজে মাতিবা, রিয়াজ আজকে একটু লেট আইছইন, কিতা লাগি লেট আইছইন না আইছইন, কেন বিস্তারিত তানর কাছ থাকি হুনবা। আসসালামু আলাইকুম ভিউয়ার্স, আমি আর আইজ আর ব্লগও মাততে পারছি না আগে, সকাল থাকি তো এনটাইম মাতিতরা শুটিং চলের। আমি আইছি বিকালে, থুড়া পার্সোনাল কামে একটু ব্যস্ত অই গেছিলাম। গাড়ি চালাইতে খালি রাখ রাইতরা খাসিয়া। শুটিং আমরা প্রায় কমপ্লিট অই গেছে। সুন্দর নাটক অইছে, আপনারা দেখিয়া আবার কমেন্টো জানাইবা। আমরা বারে বারে কই, এরপরে কমেন্টো আপনারা জানাইন। তো কমেন্টো কইবা, মানে, আমরার নাটকটা কিলা অইছে। ফাইনালি আমরা শুটিং শেষ করিয়া বর্তমানে অফিসো আই গেছি, আর নাটকও কমপ্লিট অই গেছে ইনশাল্লাহ। আর তো 2-3 দিন পরে শুক্রবার আইবো, রাইত 7টার সময় আমরা আপলোড করমু। আর নাটকর নাম দিছি ইবার আমরা অলক্ষী ভাবি, অলক্ষী ভাবি। সো নাটকর নামটা কিন্তু খুব ইন্টারেস্টিং, আর নামেও বুঝার যে নাটকটাও কিন্তু খুব ইন্টারেস্টিং অইবো। আর বাকি আপনারা দেখিয়া কইবা কিরকম অইলো নাটকটা। সো আমরা নাটকর উপরে এখন কাজ করিয়ার, আর ইনশাল্লাহ শুক্রবার অপেক্ষায় থাকইন। আর নেক্সট গত তো একটা নাটক আমরা ছাড়ছি, মানে হেলমেটর উপরে। ই নাটকটাত আমরা বহুত ভালা রেসপন্স পাইছি আপনাইনতর, যে বহুত ভালা অইছে কইয়া অনেক কমেন্ট পড়িছে। আমরা খুব, মানে, দিলো বহুত খুশি লাগছে যেন কমেন্ট দেখিয়া, মানে, আমরা নাটকটা বানানি, মানে, সার্থক অইছে। সো আপনারা ওরকম ভালা ভালা কমেন্ট করবা যাতে আমরা নেক্সট আরো নাটক বানাইবার লাগি উৎসাহিত অই। আর অখন আমরার আব্দুল হক দা, আর ডাইরেক্টর তাইন তাইন বওয়াত আছইন, তো তাইন তাইন কিছু গুরুত্বপূর্ণ মাত মাতিবা আমি আশা করি। মাত তো আর সবউ গুরুত্বপূর্ণ। যা মাত আমরা মাতিয়ার, যা মাত আপনাইনতে কমেন্টর মাধ্যমে মাতিতরা। মাত তো আর কুনুটাও গুরুত্বর বাইরে নায়। বিশেষ করি একটা কথা অইলো, অনেক সময় অনেক জাগা থাকি আমরার কাছে নিমন্ত্রণ আয়, ওদিক ওখানো যাওয়ার লাগি, কেউ হোটেল একটা ওপেনিং করছইন, ইটাতো যাওয়ার লাগি, কাপড়র দোকানো যাওয়ার লাগি, মানে প্রায় সময় বিবাহ অনুষ্ঠান থাকিলে অনেক কিছু দাওয়াত আয়। তো আমরা তো মানে সম্ভব নায়, কারণ আমরা এখন শুটিং কন্টিনিউ করতে লাগে, যার কারণে আমরা পারি না সব জাগাত মানে অ্যাটেন্ড অইতাম। আর বিশেষ করি আমি কইয়ার মানে কিছুদিন আগে আমরা, 2-3 দিন আগে আমরা আসিমগঞ্জ গেছিলাম একটা, মানে তাইন আমরার খুব সম্পর্কিত মানুষ, আর আমরার খুব ভালো এক ভিউয়ার্স, খুব রিকোয়েস্ট করছইন, যার কারণে আমরা গেছি তান ইখানো। তাইন একটা দোকান ওপেনিং করছইন, দোকানর নাম কিতা আছিল যাবে? আহিয়ান ফ্যাশন। আহিয়ান ফ্যাশন। তো আপনারাও যদি আসিমগঞ্জ আইন কুনুদিন, আইলে তান দোকানো একবার ইয়ে করি যাইবা, ভিজিট করিয়া যাইবা। আপনার, মানে আমি অউ কথা কইতাম চাইয়ার আরে, তান দোকানো সবই পাবেন যা আপনার চাই। তো তান দোকানো যা যা আছে সবই আপনার চাই। তান দোকানো যা যা আছে, ইতা সব আমরার দরকারি জিনিস আছে। এর লাগি আপনারা একবার যাইবা, গিয়া দেখবা অনেক পছন্দর জিনিস আছে, কিনার ইচ্ছা থাকলে কিনবা। আর এখন আমরা ভিডিওর মাধ্যমে শেষ ফিনিশিং তান দোকানর মানে ছবি দেখাইমু বা দোকানর ভিতরটা একটু দেখাইমু আপনাইনতরে, দেখবা। আর দোকানর নামও দেখবা, ঠিকানাও পাইলিবা ওখানো দেখলে। যাবার অনুরোধ রইল। ধন্যবাদ।